이번에는 모닥불 노래 부분에 베이스 애드립 베이스 라인을 넣는 걸 한번 보여드릴게요. 첫 번째 보시면 모닥불 피워놓고 부분에서 똑같이 그냥 코드를 잡으시고 이렇게 치시면 돼요. 4분의 3박자 아르페지오로 일단 불 피워놓고 자, 두 마디에서 한 마디 치고 그 다음에 도, 레, 미, 파 할 때 F 코드를 이게 라인이 올라가는 라인이라서 여기서는 도가 없거든요, 위쪽에. 그러니까 도, 레, 미, 파, 주, 아, 자 이런 식으로 가시면 돼요. 한 번 더 보여드리면 C 두 마디니까 C, 도, 레, 미, 파, 주, 아, 자, G, 세븐 똑같이 G, A, B. 그러니까 솔, 라, 시, 도 할 때 우리들 이야 보시면 이야 기 할 때 이야 기 할 때 베이스 C를 잡아주면 됩니다. C 그 다음 A 마이너 라 끝이 없어 G7 똑같이 G, 솔, 라, 시, 도 똑같습니다. 이렇게 하시면 되고 그 다음에 밑에도 마찬가지로 C 코드에서 C 코드 A 마이너 넘어가는 부분에서는 무조건 C를 잡아주시면 됩니다. 그리고 G에서 그 뒤에도 보시면 끝이 없어 여기 없네요. 끝이 이렇게 치셔도 되는데 그냥 치시면 될 것 같아요. G 끝이 제일 마지막 줄에 없어라. 항상 일단 노래에 맞춰서 4분의 3 박자이기 때문에 G7 같은 경우도 하나, 둘, 세 박자에 그냥 C, 도. 간주 부분은 전주했던 부분 중에서 C부터 똑같이 쓰시면 돼요. 필요 없으시면 그냥 쭉 내려오시면 되고 한번 연습해보시고 모르시는 거 있으면 연락주세요.